อ่ะ สวัสดีท่านผู้ชม มา มา เรียนเชิญทุกท่าน มานี่ มา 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 มาอันนี้ก่อน มีข่าวดีนะทุกท่าน มีข่าวดี เดี๋ยว ก่อนที่ทีมงานเราจะพักกินข้าวเที่ยงนะ เดี๋ยวเราก็จะมีข่าวดีนะครับ แจ้งให้ทุกท่านได้ทราบนะพี่น้องเอ้ย เอา มายืนตรงนี้ ตาหนู เรียนเชิญยืนอยู่ตรงนี้ ใช่ เรียนเชิญ เรียนเชิญ ทุกคน ของแนวยืนมักขนาดนั้นนะ มา ไทยบ่ยืนบ่ นะ ไทยกับมานะ มานำกันให้หมดนะ นำกันเบิดแล้ว เออ เอามา ยืนหม่องใดก็ยืน โอ้ ไปปล่อยว่าแก้ทรงบ่ยืนน่ะ เว้ย เออ เอา ร่มอยู่บ่ อาจารย์ดูแล้ว ห่มอยู่ดอก ห่มอยู่เนาะ มา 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 เรียนเชิญทุกท่าน เรียนเชิญ ข้อยก็เชิญคือกัน นะ เชิญมา คบกันอยู่บ่เนาะบัดนี้ นับกันนะ จักคนนี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด โอ้ ถึงอยู่บ่วะ หนึ่ง สอง สาม สี่ ห้า สอง สาม สี่ ห้า หก เจ็ด โอ้ ได้อยู่ นึกเกือบ เอามา เรียนเชิญทุกท่าน อีกคนผู้หนึ่งเด้ อ่ะ ดูดิ เห็นหน้าเห็นหนวดกันอยู่บ่ ฮะ เห็นหน้าเห็นหนวดกันอยู่บ่ เออ เจ้าหั่นแหละ โอ้ เรียงแถวปัน โอ้ โอ้ ปันเด็กน้อยเอาขนมบ่เดี๋ยวนี้ โอ้ เอา สวัสดีครับทุกท่าน พอดีว่าเมื่อวานเนี่ยนะ ผู้ใหญ่ใจดีท่านให้เงินมาซื้อกับข้าวนะท่าน ซื้อกับข้าวเลี้ยงทีมงานที่มาช่วยเทปูนนะ ท่านไม่ประสงค์ออกนามนะครับ ท่านก็ให้มา 1,000 บาทนะท่าน ให้ซื้อกับข้าว เหลือจากนั้นก็ให้ทีมงานเป็นค่าน้ำมันน้ำมันในการเดินทางนะ บ่แม่นค่าจ้างค่าหยังนะ สินน้ำใจเล็กน้อยนะครับ มันเหลืออยู่ 527 บาท เอ้ย 573 บาท ประมาณนี้ละ 573 บาท แล้วมันกะสิ โอ้ มันกะสิได้กันบ่หลายพี่น้องเอ้ย เออ อยู่ตัดหน้าเพิ่นเหรอ มันกะสิได้กันบ่หลาย เพราะฉะนั้นผมก็เลยว่า เดี๋ยวเติมให้ได้ผู้ละ 100 ไปเลย เอ้า เดี๋ยวบ่มีไผเสียรายสิมาเอารถเด้อ เสียรายสิมาเอา คนละ 100 เอ้า 100 บาท ขอบคุณครับ มา ครับ ขอบคุณครับ เออ เอา มาดาม 100 ข้อยได้นำแล้ว เออ เอาโลด ขอบคุณค่ะ เออ คนละ 100 เอา ตาหนู 100 บาทนะ เป็นเติมน้ำมันมา เอา เออ 100 บาท เอา ตาไทย 100 บาท ตาโป้ย 100 บาท แล้วก็อีกผู้หนึ่งดิ หาหว่านสมุนไพรอยู่ กำลัง อีกผู้หนึ่งตีน อันน้ำกัดตีน ได้เงินแล้วก็อยู่กินข้าวกันก่อนเด้อ อ่ะ เอาชมกันก่อนนะ เออ อ่ะ จากผู้ใหญ่ใจดีไม่ประสงค์ออกนาม โอเค อ่ะ อวยพรให้เพิ่นจักบาทแน่นะ มา เออ ได้เงินแล้วพากันหนีนี่ มานี่ เออ อวยพรเพิ่นแน่นะ เจ้าเฒ่าหั่นไป เอา เอา เราลองอวยพรแบบพร้อมกันบ่ เอานะ ขอบคุณเพิ่น เอาเนาะ หนึ่ง สอง สาม ขอบคุณครับ โอ้ ปานเด็กนักเรียนเนาะ ขอให้มีความสุขความเจริญนะคะ ครับ สุขภาพกายแข็งแรง ร่ำรวย ร่ำรวยนะคะ สาธุครับผม ผู้ใหญ่ใจดีท่านเห็นท่านก็มีความสุขและรอยยิ้มของทุกคนนะครับ อาจจะไม่ได้เยอะมากมายเด้อ แต่มันเป็นน้ำใจเล็กๆน้อยๆ จากนะผู้ใหญ่ใจดีเพิ่นให้มา เฮาก็ขอบคุณหลายๆนะครับ เฮากินข้าวกินน้ำแล้ว ผู้ใดอยากเมือก็เมือบัดนี้ เพราะว่าผู้ใด ไปต่อหน้าของหน่อยอยู่ เออ สองกระป๋อง กินข้าวก่อนเด้ ก่อน เออ กินข้าวก่อน เพราะว่าเฮ็ดกับข้าวไว้แล้วนะ อันมีแนวกินหลายอยู่ ก็กินข้าวก่อน อยู่เล่นนำกันก่อน เออ ที่เหลือก็อาจสิเป็นข่อยกับตาไทยน่ะเล่นปูนต่อบัดนี้ เนาะ ถ้าขัดได้บ่นี่ได เออ ผู้ใดบ่มีแนวเฮ็ดก็อยู่ขัดเล่นนำกันก็ได้ เออ เพราะว่างานที่มันเร่งๆ นะ มันต้องใช้คนเยอะนะ มันผ่านไปแล้วอะนะ เออ เหลือขัดกับใส่เครื่องแล้วก็ขัดมือลงฟองน้ำอะนะ เออ ใส่ละไก่เจ้านี่นะ จับมาเอาไก่น้อยปล่อยแล่นเลยนะเลย อ๋อ อยากได้ลายงาม เอาไก่น้อยมาปล่อย โอ้ ตาโป้ย เดี๋ยวอันมื้อใดเทบ้านตาโป้ย เฮาจั่งว่าไก่น้อยไปนำ อย่าเอาอะ เอางัวรถ เอาไก่น้อยแล้วรัดกันคนละแจ บัดนี้อย่าให้มันออก เออ รัดเอาไว้ เอางัวไม่เอาช้าง จั่งห้อยตีนใหญ่ รับรองบ่มีลื่นเนาะ ถืกฝนก็ได้เนาะ บ่เห็นดอกตอนเนี้ย เดี๋ยวเครื่องปั่นก็หายแล้ว เออ โอ้ย อ่ะ โอ้ย ได้เตียง ได้เปลครับแล้วเว้ย วันนี้เราก็ขอบคุณทีมงานทุกคนมากที่มาช่วยนะ เออ คันว่าเล่นผู้เดียวนี่ โอ้ ยากอยู่เด้ เออ มันจะไม่ทันตอนที่เขาเทนะ อันนี้ขนาดหลายคนยังบ่ทันได้เห็นว่าหันยังเห็นโครเคลอยู่ เออ แห้งเร็วเนาะ มันแห้งไว ต้องมีมือปาดประมาณสักสามคนน่ะนะ ปาดนะ คนเดียวมันก็สิบ่ทันจักหน่อย ข้อยบ่ฟ้าวเมือดอกเนาะ เออ ตาดูบ่ฟ้าวเมืออยู่นี่ เออ เล่นอยู่นี่ เมือเมียจมคือเก่า โอ้ เมียจม เราบ่ได้อยากเมือ อัน เราบ่ได้ฟ้าวเมือหยังย้อนหยังเด้ เออ เราย้านเมียจ่ม ไปออกบวชซะไป โอ้ย เนาะ ไปออกบวชซะไป เฮ็ดเหลือของป่า เจ้าคือบ่บวชให้มันแล้วโลด ไปอยู่วัดเนี่ยพ่อล้อมไป เออ ไปอยู่บ่ ว่างอยู่หั่น ไปย่างผีหลายแท้ ผีหลายจังเจ้าก็สวดแล้วเนาะ เจ้าก็สวดแล้ว ได้ไปหาเห็ดบ่ เมียฮ้ายกลับบ้านนะ ยาคูอยู่หั่นเนาะ บวชเป็นเจ้าอารวาสอยู่หั่น เจ้าอารวาสอยู่หั่นเลยเจ้า นึ่งข้าวแม่กินเองโลดลำไร เออ ลองไปจังนั้นจังเงินดอก นึ่งข้าวกินเองโลด ตาหนูบอกว่าบ่เมือดอก มื้อนี้อยู่นี่หมดมื้อแล้วเนาะ ตาหนูเนาะ เออ ได้การ ตาหนูอยู่นี่หมดมื้อ เออ ตาเป็ดได้เมืออยู่บ่จังน้อยนี่ เรียนอยู่นี่ซะก่อน กินข้าวแล้วยังอยู่เล่นนำกันก่อนเนาะ ได้ผีได้หลาย เออ บ่มีแล้วเขาตัวหลา เขาบ่อยากดีว่ะ เขาอยู่ห้างเขาไปคือจะแล่นหาคือเพิ่นจะ ผู้ใดมีธุระก็ไปบัดนี้ อยู่ไสล่ะ ผู้ใดบ่มีธุระก็อยู่ขัดปูนนำกัน นี่ล่ะ อยู่ขัดปูนพุ้นแหละ จักหน่อยพุ้นแหละยังได้ขัดปูนได้ ไปแล้วได้หยัง เขาตัวซื่อๆ ได้หยังแล้ว ได้ผีหลอกนั่นแหละ มา เจ้านี่เฮ็ดจังซี่ไป เจ้าเอาเงิน 500 ไปปะไว้ประสาเขาจะไปเอา เออ โอ้ย คุยแล้ว บ่ได้คุยเลย เขาขี่รถไปเอารถแล้ว เออ ไว้อยู่ในเมรุมัน เออ อย่าเอาไว้ใส่กับเจ้า เอาไว้โลดตามใจเจ้า เออ มันหลอกมันบ่ได้ มันแล่น เออ มันหลอกโลด ก็เลยมึงจะเอาไปยัดไว้หน้าประตูหม่องเมรุหั่น เออ ข้อยจะไปย่างไปเอาเงินแล้วก็เมือแล้วบัดนี้ 500 เนาะ สบายข้อย อยากหลอกก็หลอกผีนั่น หลอกก็ย้านอยู่บ่ คอกๆแคกๆก็ย้านอยู่บ่ โอ้ ย้านอยู่แล้ว มันไปประสา เพิ่นนั่งก้มเฮ็ดนี่ หายังเฮ็ดนี่เห็นบ่ ผีสองคนย่าง ไปกลางคืน ไปกลางคืนเขาควักตัวหมู่เนาะ ท้าสิแล่นอย่างเดียวได้ โอ้ เอาแต่ตัวหมู่เนาะ อันนี้ก็ย้านจนเฒ่าเจ้านี่ เนาะ ย้านแล้ว ย้านแล้วนี่ แต่ไทยเราก็ย้านคือกัน เราย้านแมงบงเรา บ่ เออ เราบ่ได้ย้านผีดอกเรา ย้านอยู่แมงบงนั่นแหละครับ บ่ย้านปานใด นี่เนาะ เออ ไปบวชอยู่วัด มันก็เล่นตัวใหญ่เขาก็ย้านเลยเนาะ มันว่างอยู่วัดน่ะ เมียก็บ่ได้อีก วัดโคร้อนเนาะ เออ บวชแล้วก็แล้ว ตัวเมียก็บ่ให้ตัว เราสิตามมาจ่มอยู่ เป็นบ้าไว้ไปจ่มอยู่ เจ้าก็ให้พรตัว เออ เออ ข้อยมาก้านข้อยยังนอนอยู่ทุ่ง บวชแล้วสิไปด่ากัน มันบ่แม่นได้เป็นด่าพระ มีหยังบ่ ฮะ มีหยังบ่ มีหยัง มีอยู่ ไปด่าพระ นี่แหละข้อยหิวข้าว ข้อยกินมะม่วงนอน ถ้าเข้า เออ มีแหละ ว่าแล้วว่า เออ ว่าแล้วว่าไปด่าพระ อ่ะ เรียบร้อยทุกท่านนะ งานของเราก็ มึงนอนอยู่หั่น มึงบ่เห็นบ่งูใหญ่ เออ เขาว่ามีงูใหญ่อยู่หั่น มีเกียง มีเกียง มีช้าง งูใหญ่อยู่นำช้างไง บ่มีเหรอ เรียบร้อยทุกท่านเอ้ย รอนะบัดนี้ รอให้ปูนมันแห้ง เราก็ใช้เครื่องขัดบัดนี้ ใช้เครื่องขัดแล้วก็ ขัดฟองน้ำได้บัดนี้ ซื้อฟองน้ำมาแล้วนี่ งูใหญ่เด้ พอดีเลย คนละโตพี่น้องเอ้ย วันนี้มี พวกสิงใหญ่นี่นะ มีตะเป็ดนะ งูสิง มีตัวใหญ่กว่านั้นบ่ มีนะ นี่อุปกรณ์ตอนบ่ายเฮา ลุยนำกันเนาะ สามคนเฮา ใช่ ประมาณ ส่วนทีมงานที่เหลือก็กินข้าวอิ่มแล้วจังเมือกัน เอ็ม บ่อนซื้อไผเลย วางไว้นี่ เสื้อสู้คอคือกันได้ สู้เลยเนาะ สิได้เสื้อสู้คอได้ อ่ะ กำลังเว้าพื้นเรื่องงูเรื่องหยังกันอยู่ เจ้าแล่นลง ฮะ ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ